কিতা বে? আলু উরি যদি 30 টেকা করি কেজি থাকে, 2 কেজিয়ে 60 টেকা। আমার গেছ থাকি 100 টেকা নিল নি? ইতারে বিশ্বাস করা ঠিক নায়। যাক, আমার কপাল তো নিতে পারতো না। সকিনা, এই সকিনা, ঘরো নি বে? ও নেও বাজার। ই কিতা? আলু উরি দেখি, মাছ পিয়াজ কই? আর কত কিপটামি করতায়? মরার আগে বালা বুরা খাইয়া মরো, শান্তি পাইবায়। ওই, ওই, তুমি আমারে যে শান্তি দিলায়, আমার বদন ঠান্ডা অই যার গিয়া। এরে হুনো, আমি তুমারে কুনুদিন শান্তি দিতাম পারছি না, আর দিতামও পারতাম নায়। যে তুমারে শান্তি দিবো, তারে বিয়া করো, আমি অনুমতি দিলাম। কথা খান যে কইরায়, হেষর জাতাত থাকবায় নি, না কইবায় বুলে প্লাস্টিকর মুখ পট্টারি বারই গেছে। আমি হাছাউ কইরাম রে বুড়ার বুড়া। তেরা ভাইয়ে যে কইছলা, হাছাউ কইছলা। বিয়ার আগে যেগুরেউ দেখতো তুমার জামাইয়ে কইতো বিয়া করিলিতো। আইজ তার প্রমাণ পাইলাম। সে আমার ঘরে আগুন দিয়েছিল, আমিও আজ তার ঘরে আগুন দিয়েছি। মনের আগুন আর বনের আগুনের পার্থক্যটা আজকে সে বুঝিবে গো সকিনা বিবি। ও বুড়ার বুড়া, নিজর ঘরর আগুন কে নিবায় আগে দেখো। ওরে এবার আস্তে আস্তে চালাও। বাদে নু দেখবা এখন জুড়া ছুড়াইলিবায়। তুমি কুন্তা মাতো না কেনে? ইলা জামাই বউ ফাহানিত বারইলে কততা সুখ দুঃখর মাত মাতইন। বিয়ার আগে ইলা দিনো রমিজ ভাইর লগে রিস্কা দি কত ঘুরছিলাম। একবার বটতলা মেলা থাকি আইবার সময় দুইজনে ভিজি গেছিলাম। ইস রে, ইতা দিন কই যে গেল। কিতা অইলো? তুমি মাতো না কিতার লাগি? ইলা জামাই বউ কুনুবায়দি গেলে কত সুখ দুঃখর মাত মাতে। আমি তো ইখান বুঝছিলাম না। কিতা বুঝছো না? খেসু কুচাত গিয়া যে হাফ বার অই যিবো, ইখান বুঝছিলাম না। কিতা মাতো, বুঝাইয়া মাতো। এই, তুমার কিতা বিয়ার আগে আরোখান বিয়া অইছিল নি? ছি, ইতা কিতা মাতো বেশরমর লাখান? এই, বেশরম আমি নায়, বেশরম অইলে কি তুই? বিয়ার আগে রমিজর লগে মেলাত গেছত, মেঘে ভিজিছত, অত নারে মিরিং করছত। এই, অগু যখন তো অত আপন আছিল, তে অগুর গেছে বিয়া বই গেলে না কেনে? রমিজরে বিয়া করলে না কেনে? আমার ঘরো আইলে কিতা লাগি? ইয়ে, ই কিতা কও? তান ঘরো বউ আছে, বউ না থাকলে তে বিয়া করিলে মানে, নায় নি? বিয়ার আগেও বাজারি আছলে। ই কিতা কও? না কইলাম আমার কপাল মন্দ, আর সাগিয়ে আগুন ফুকর বন্ধ। ও কটাই ভাই, কটাই ভাই। আসসালামু আলাইকুম। আলাইকুম সালাম, তেরা ভাই কই থাকি আও? হউর বাড়ি থাকি আইরাম ভাইসাব। ভাইসাব, ভালা আছইন নি? ওই ভাবি, ভালা আছি। দুইজনরে বড় মৌজো দেখিয়ার। ভাইসাব, যেলা দেখরা ইলা নায়। বড় এক হাঙ্গির লগে জীবন কাটাইলাম। এই, মিজাজটা গরম করিস না। রিস্কা থাকি লইয়া পড়ি যিমু, কাঞ্চি মারি লইয়া পড়ি যিমু। ইয়াল্লা, ও তেরা ভাই, নিজর বউ আছে, ঘরো লইয়া পড়ো। যেলা মনে চায় ওলা পড়াইলে, হোটেলাতে পড়িও না। আচ্ছা ভাবি, যাও অখন ঘরো যাও। আমার সাহেবানি অখন ভালা আছইন। মাঝে মাঝে তাইন আমার লগে লাগাই দেইন। কুন গুলামে কুসাল্লা দিছিল, বুঝছো নি? অখন ভালা উছলরা। তুমার অইন্য ও বিয়ার আগে রমিজর লগে মেলাত গেছইন না, এর লাগি রে ও ভাই তুমার সুখ আর সুখ। বেটিন্তরে বিশ্বাস করতো না ভাইসাব আইজকাইল। এরে হুন, তুমিও নু দিলশাদো উত্তরবাড়ির আমিনারে লইয়া কাশেম মালার প্রেম 14 বার দেখলায়, এর বাদ থাকি তো তুমার প্রেম অই গেল না নি বা? কটাই ভাই, অইন্য সময় মাতমুনে, অখন যাইগি। আর বাড়িত গিয়া তো নমাজও পড়তাম অইবো। ভাইসাব, ফাটা ঢুলো বাড়ি দিলাইলা। কত দেখলাম পাক মুসল্লি জুতা চুরা। এ, ড্রাইভার, টান দে, টান দে রে। কটাই ভাই মাতমুনে, অইন্য সময় মাতমুনে। ও ফাটা ঢুলো বাড়ি দিয়া দিলাম। অখন বাড়িত গিয়া বুঝবে নে কত ধানে কত চাউল। তুই যেলা আমার ঘরর মাঝে আগুন লাগাইয়া দিছলে, অউ আগুনর হলতা আইজকু তোর ঘরো, তোর ঘর মুখা করিয়া দিলাম। মনো রাখিস। কিতা করতাম, কুনু তাল পাইরাম না। তুই তো নকল মারি পাস করি দিবি। তুই নকল মারস না কেনে? তোরে কে না করছে? তুমরা তো সবতাউ পারো, আর ই কামটা করতে পারতায় না নি? স্কুলর স্যার অকলে তুমরারে সন্দেহ করইন কম, আমরারে সন্দেহ করইন বেশি। জানোস নি, বিমল স্যারে নানি আমার মুখো যে চাওয়া চাইন, যদি তাইন হিন্দু না অইতা, তে তানে বিয়া করিলিলাম অনে। কথাখান হুনিয়া কিন্তু খুব খুশি অইলাম, কারণ বিমল স্যার তো অইতাম পারতাম নায়, আর কেউর মায়াও পাইতাম নায়। এই খবরদার, আমরার মাঝে যে বন্ধুত্ব সম্পর্ক আছে, এর চাইতে বড় সম্পর্ক আর অইতে পারে না। অকটাও ধরিয়া রাখ, যা যা বাড়ি যা, নকল মারার গিয়া চিন্তা কর। হাছাউ আইজ আমি বুঝছি। কটাই ভাইয়ে তো আর মিছা মাত মাততা নায়। আচ্ছা, কও চাইন, আমিনা ইগু কিগু? ইগুর লগে তুমার কিতা সম্পর্ক আছে? ভাই বইন সম্পর্ক আছে। পাড়া প্রতিবেশীর মাঝে ভাই বইন থাকে না নি? অউ বইন আছিল তাই। আচ্ছা, বইন আছিল ভালা কথা। তো বইনরে লইয়া কিতা ছবি দেখা লাগে নি? তাও এক ছবি 14 বার। ইতা কিজাতির বইন? আল্লাহ মাবুদ, হি সময় তুমি আমার এজলাসো আছলায় না, বুঝছো নি? নাইলে তো তুমারে লইয়া আমি ছবি দেখলাম অনে। অখন শান্তিত থাকো, আল্লাহ শান্তি রাখউক্কা। তুমি যে গো, অউ যে রমিজর লগে মেলাত গেছলায়, হ্যাঁ, হায় রে মেলা, মেলাত যে গেছলায়, ইখান আমার বরদাস্ত অইতো কিলা, কও চাইন? হুনো, রমিজরে লইয়া কুনু মাত মাতিও না। তুমি যুদি রমিজর লাখান অইতায়, তাইলে তো কুনু দুঃখও আছিল না। আচ্ছা, আইজ থাকি আমি রমিজর নাম কইতাম নায়, আর তুমিও আমিনার নাম কইও না। আইজ থাকি অউ দুইওর নাম কাটাকাটি। দুইওগু আমরার শত্রু, শত্রুও ভালা। না, রমিজ ভাই আমার শত্রু নায়। খামোখা তানরে লইয়া মিছা মাত মাতিও না, আল্লার গজব পড়ি যাইবো। আল্লার গজব পড়বো? ও সোনা চান গো, দুইও কুল একবারে সমান রাখিতে চাও, নায় নি? তুমার উপরে আল্লার গজব পড়বো, কাটা গজব পড়বো, আখেরি গজব পড়বো, তোর মাথাত গজব পড়বো, পড়বো গজব। শান্তি দিলে না, রমিজর নাম কইতাম না, আর নাম। ও বাবু, কুনতা কইতে নি বেটা? কইবার অইলে তো কইতে, না কইলে মাইয়ে বুঝতাম কি? না কইয়া তো পারতাম না, কওয়া লাগবো। না কইলে তো আমও যাইবো, কলাও যাইবো। না রে পুত, মাই বাঁচিয়া থাকতে আমও যাইতো নায়, ছোলাও যাইতো নায়। মাইরে খুলিয়া ক চাইন কিতা। না, বাদে যদি তুমি আবার রাগ করো। না রে পুত, তুই সকিনার একমাত্র ফুয়া, আমার কইলজার টুকরা। তুই কিলা বুললে রে পুত, আমি রাখতে না। আম্মা, মনির পরীক্ষা শেষ অইযিবো। পরীক্ষা শেষ অইগেলে তাইর মা বাপে তাইরে বিয়া দিলাইবা। অখন যেকটাউ করো, অখন থাকি করতে অইবো। ও পুত, পরীক্ষার আগে যদি ফুড়িগুতার বিয়া অইযিতো, আমি বড় খুশি অইলাম। তে আব্বারে তুমি রাজি করাও, পরীক্ষার আগেউ নাইলে প্রস্তাব দিয়া পাঠাও। তুই কিতা কইলে বেটা? অউ বয়সো তুই বিয়া করিলিতে? মারে আগো চিনছ না। আমার সাফ কথা, আমি বিয়া করলে মনিরেউ করমু। ও, বাবার নান পুত, বাপেও কইন অখন বিয়া করতা। যা চাইন তুই উঠিয়া করিয়া। ও বিসর। মনি, কিতা বুঝো, ইবার পাস করিলাইবায় নি? ওয়ান থাকিয়া এই মনি টপকাইয়া 9 ক্লাস পর্যন্ত উঠছে, 10 ক্লাসও টপকাইয়া উঠি যাইবো, আল্লাহ ভরসা। পরীক্ষা শেষ করিয়া পড়ার আর ইচ্ছা আছে না শাদি মুবারক অই যাইবো? জন্ম, মৃত্যু, বিয়া, তিনোটা আল্লাহর ইচ্ছা। মনি, তুমার ইচ্ছা কিতা অখান তো কও। তুমি কিতা আমারে জোরে কবুল করাই নিরায় না কিতা? আমি যদি কই আমি বিয়া করিলিতাম, তে তুমি আমারে কইবায়, কারে বিয়া করতায়, তুমি আমারে বালা পাও, তুমি আমারে বিয়া করতায়। অলা নানি হিসাব? তুমি সব তো একটু বেশি বুঝো, বেশি বুঝদারর ভাত নাই। ওই, আমার বাপর ঘরো নু আমি উপাস থাকরাম, আর মানষর ঘরো ঘরো গিয়া নু ভাত খুঁজরাম। তুমার মুখো এক জরা রসকস নাই, সব দিন খালি ঠেঙ্গা ঠেঙ্গা মাতো। এর পরেও তো মিষ্টির কান্দা থাকি ফিফড়া হরাইতাম পারি না। কি এমন মিষ্টি রে? দেখমু নে এই মিষ্টিত রস আর কয়দিন থাকে। দেখরায়নি, খরাফর ফুয়ায় আমারে কইয়া গেলা, আমি বুলে রস। সংসার সুখী হয় রমণীর গুণে, যদি ভালো ভালো জাতের রমণী থাকে তার সনে। চাইও না, ইখান কটাই মিয়ার কথা নায়, ইখান ময় মুরব্বিন্তর কথা। তিন গাঙ্গে নাইবা তেলতেলি করে। ঘরর মাঝে বউ থইয়া কুমতলব করে। ইটা আমার কথা নায়, ময় মুরব্বির কথা। তুমি তো ইলা আছলায় না, দিন দিন ইতা ভাষা ব্যবহার করো, ইতা কই পাইছো কও চাই? তুমি মাজরগাঁওর নুরেছারে চিনো নি? কুন নুরেছা? কেনে? বিয়ার আগে যারে লইয়া টাউনো ফাকানিত গেছলায়, রাইতকু আইছলায়। ইটা লইয়া গাঁওত বিচার অইলো, বাদে তেরা ভাইর বাপে শেষ করি দিলা। তেরা, তেরায় বেড়া লাগাইছে। ও মাইলে নরা এক দিন আইয়া এক বোম মারে, আর আস্তা ঘর আমার আগুন দি উড়াইলায়। ইতা হাছা না মিছা অখান কও। আসল কথা চাপা দিও না। এরে বিশ্বাস করো, তাইর লগে আমার কুনু ভালোবাসা আছিল না। একজনে আরকজনরে মায়া করতাম, আর মায়ার উপরেউ তো দুনিয়াই খাড়া। হাছা কইছি না নি, কও চাই? অয় রে বুড়া, হাছা কইছো। আল্লায় আমারে আরো কততা হুনাইবা। আল্লাহ, আমার ঘরো যেগিয়ে আগুন লাগাইয়া দিছে, আল্লাহ, তার ঘরো তুমি আগুন লাগাইও, আগুন লাগাইও। ও ফিরোজ, মনিরে তো টুকা মারছলাম, তাই তো ফুস করি উঠে। তাইর এখন পরীক্ষা, পরীক্ষাটা দিতে দেও। তুমি কিতা আর কুনু ফুড়ি পাও না নি? ও ফিরোজ, তোর তো ভাব ভালা নায় রে। তুই দেখি বড় ফুস করি উঠছস। ব্যাপার কিতা অখানতা ক চাইন আমারে দেখি। ব্যাপার কুনতা নায়, তাইর বাপে অখন তাইরে বিয়া দিতা না, অখান অইলো কথা। ও, বুঝছি। বড়ই গাছো চাইরোবা থাকি উঠা পড়ে। বড়ইটা খুব টেঙ্গা। সবে দাঁতো জিবা তাড়াইতা পারতা নায়। বাংলা মাতরে বড় সুন্দর করি ইংলিশে মাতরায়। ব্যাপার কিতা বুঝলাম না। সারা বুঝা ভালা নায়। চল যাইগি। তুমি যাও, আমি আইরাম। কিতা ব্যাপার? এ কিতা মনিরে বিয়া করার লাগি পাগল অইগেছে? বুঝলাম না। কিতা গো মাই, পরীক্ষা যে দিলে পাস করবায় নি বেটি? আশা আছে আব্বা, বেশি নাম্বার পাইয়া পাস করতাম। বেশি? দূর বেটি, ও বেশি হওয়া যাচ্ছে কিতার লাগি? ও বেটি, অত বেশি নম্বরে পাস করার দরকার কিতা? কুনু মতে পাস করলেউ অইছে। গাঁওর মানষে সবে বুঝতো, তেরার ফুড়িয়ে পাস করছে। আব্বা, ইতা ফার্স্ট পাস করমু। দুইও ধাক্কা গিয়া আব্বা, আমি একেবারে পাস অইলিছি। দেখো আমার ফুড়িরে কিলান কুবুদ্ধি দিরায়। বাপ অইয়া কিলান কইরায়, তুমি ফুড়িয়ে কুনু মতে পাস অইলিতো। তুমার উদ্দেশ্য কিতা? ফেল মারতো নি? মা অইয়া কিজাত বেবাটি বুদ্ধি দিরায়? তুমি পড়ালেখার কিতা বুঝো? কয় ক্লাস পাস করছো, হ্যাঁ? এই পাস করি আর ফেল করি, রোজ রোজ আমিনার লগে স্কুলো যাইতাম। স্কুলো গিয়া রঙ্গিলা আইসক্রিম খাইতাম। আমিনার ঠুট যে সুন্দর লাল অইতো, আর আমিনায় কইতো আমারও ঠুট লাল অইতো। নিজর ঠুট তো আর নিজে দেখতাম পারতাম না। মাইলে নেওরা, মাইলে নেওরা, আবার অউ রঙর মাত মাতে। ও মাইলে নেওরা, কি জাদু করছে আইসক্রিম খাওয়াইয়া, আল্লায় জানে। তেল দো। তোর মা পাগল অইগেছে। মার কথা হুনিস না রে পুত। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছইন? আলহামদুলিল্লাহ, আল্লায় রাখছইন ভালা। আপনার খবর কিতা তে? ভালা আছইন নি আপনে? জি না হুজুর, ভালার বাতাস আল্লায় আমার নসিব থাকি নিছইন গি। না ঘরো ভালা থাকি, না বারা ভালা থাকি। আল্লারে ডাকুক্কা, আর বেশি করি করি মানুষর উপকার করুক্কা, দেখবা নি আল্লায় আপনারে শান্তি দিবা। হুজুর, আমি খুব অশান্তিত আছলাম। অউ তেরা মিয়া গিয়া কুটলামি করিয়া আমারে ঘরে বাইরে অশান্তির মাঝে ফালাইয়া রাখছে, মিছা মাতিয়া। ই কিতা কইন? তাইন আপনার ছোটবেলার এক লগর মানুষ, আর তাইন আপনার লগে ই কাম করাটা ঠিক অইলো? জি না, এক জেরাও ঠিক অইছে না। আমি এর লাগি তার ঘরো অশান্তির বাতাস হারাইয়া দিছি। অখন দেখি হেগিলা শান্তিতে থাকে। ই কিতা কইন? ই তো দেখি কেউ তো কেউ কম নায়। আল্লায় মাফ করুক্কা। দুই দিনর দুনিয়া, মিলিমিশি চলুক্কা। দেখবা নে, সবতা ঠিক অইযিবো, আল্লায় শান্তি দিলে। শান্তিত তো আছলাম, হেনু দিল বেড়া লাগাইয়া। এ দেখবাও নে, দুইজনে মনে শান্তি পাইবা। এই যে আইয়ি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তোর কুন্তা কইবায় নি? ইদানিং দেখরাম মাখনর লগে গাউত চক্কর দিরায়, ব্যাপার কিতা? আইজ যে তুমার লগে বইয়া মাতরাম, ইখান কিতা ব্যাপার? মনরে বড় করো, তে ব্যাপার সবটা সুন্দর। এর লাগি সবর লগে নি? কিতা? কিতা সবর লগে? একটা কথা কই, আমার মা বাপে যার লগে বিয়া ঠিক করবা, আমি তার কাছে বিয়া বইমু। ঠিক আছে? খাড়াও, তুমি ইচ্ছা করি আমারে কষ্ট দিরায়। আমি তুমার লাগি দুর্বল, এর লাগি তুমি দুর্বলতার সুযোগ নিরায়। আমি মনি, আর অউ মনিরে তুমিও চিনলায়। কিছুদিন আগেও আমি তুমারে তুই কইয়া মাতাইছি, আর অখন আমি তুমারে তুমি কইয়া মাতিরাম। এরপরেও যদি তুমি বুঝো না, তে আমি কিতা করতাম? তুমি আমারে হাছাউ ভালা পাও নি, মনি? আবার জিগায়। আইজ তোর একদিন কি আমার একদিন, আইজ তো তোর লগে আমার ফাইনাল বুঝাপড়া অইযিবো। ইয়াল্লা, ইয়াল্লা, মাথা ঠান্ডা কর। আমি কিতা কই, আমার কথা হুনবে। ডাইনি বাউয়ে মানুষ। আমি কিতা কই আর তুই কিতা বুঝস? আমি ঠিকউ হুনছি। আইজ কয়দিন ধরিয়া তোর মুখো খালি আমিনা, আমিনা, আমিনা। অথচ মানে আমিনা কিতার লাগি? না, না, দেখো কলিজা বানু, আমি আমিনার নাম লইছি না। তুমার যখন রাগ উঠে, তুমি উঠে কও, "আমিনা, আমিনা, আমিনা।" দেখছো নি? আবার অউ বেটির নাম তিনবার লইলিলো। আমি আর নাই, আমি আর ই ঘরো থাকতাম নায়, আইজউ যাইমুগি বারই। হে আল্লাহ, ঘরো বিয়াল্লা ফুড়ি থইয়া তুমি যুদি ইতা করো, তে ই ফুড়িরে বিয়া দিমু কিলা? তুমি আমারে ভুল বুঝরায়। আমারে আর কেউ বুঝাইতে পারতো নায়, আমি এখনউ যাইরামগি ঘর ছাড়িয়া। ও ভাবি, কিতা অইছে? ও ভাই, ও ভাই, ও ভাই, কিতা রে বা? ভাইসাব, আর মাতরা নি, আপনে যে কইছলা অউ আমেনার কথা, অউ আমেনা আমার ঘরর শান্তি নিছেগি। ভাবি, ইতা তো আপনার লগে আমি ঢং করছি। ভাবি, আমিনা, কুলসুম আরো বউততা আছলা। হকলটিয়ে মিলিয়া আমরা এক স্কুলো পড়তাম। আর এগিয়ে আরগুরে ছিড়াইতাম। এরে হুনউক্কা, আপনে ইতা মন থাকি বাদ দিলাউক্কা। ভাইসাব, আপনে হাছা কইরা নি? অয়, একবারে হাছা। দূর মিয়া, আমরা মুখ বন্ধ করো। ভাইসাব, আপনার কথা আমি বিশ্বাস করলাম। কইয়া দেউক্কা, বেটিগুতার নাম আর লইতা না। ও ভাবি, লইলে তো আর অসুবিধা নাই। তান তো আর ই বয়স রইছে না যে বিয়া করিয়া আর অখান রাখি দিবা। ভাইসাব, কইন না জানি, সুযোগ দিলে আর উপায় অইতো নায়। আইচ্ছা গো বইন, তুমাতানর আগুন তো নিবাইলাম ভাইয়ে, অখন আমার আগুন কে নিবাইতা? কটাই ভাই, তুমার কিতা অইছে? এরে হুন, খানোখা মাতিস না, না করলাম। এই নুরে, তার লগে আমার কিতা আছে? না কটাই ভাই, কুন্তা আছিল না। ছি, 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 ছি। ছি, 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 মারাইস না। খবিস খানোর। তুই না আমার বাড়িত গিয়া কইছস, নুরে তার লগে অতা আছিল, হতা আছিল, তিন মাইল লাগাইয়া দিছস। আমার বিচার আল্লায় করবা। তুই তো সুখে থাক। খবিস খানোর, খবিস কুনানোর। ই তো দেখি মাখন ভাই, তাইন তো আমার উপরে বেজার। যাই, একটু ঘষা মাজা করিয়া একটু ঠিক করি। মাখন ভাই, ইনো বইয়া বইয়া একলা একলা কিতা করো? একলা নায়, ইনো বইয়া আমার মনর লগে আমি হিসাব মিলাইয়ার। বিপদর সময় আমার মনউ আমার বন্ধু। বুঝছি, তুমি আমার উপরে রাগো। আসলে হিদিন কালো তুমার লগে ইলা মাততে আমি নিজেও কষ্ট পাইছি। মনি, গাঁওত তো আরো কত ফুড়িনু আছে, আছে না নি? অয়, আছে, কিন্তু তুমার তো আমারে ভাল লাগে, ঠিক নায় নি? অয়, অকটাউ আমার অপরাধ। অপরাধ অইতো কেনে? আমিও কিতা তুমারে কম ভালা পাইনি? অয়, হিদিনউ হিসাব আমি পাইলাইছি। আইজকুর হিসাবে কিতা মনো অর? লাগের তো বড়ির চকা ইটো কুনটার। টেপ ভালা করি পাতাই রাখো, মনো করো মাছ লাগি গেছে। জমি বাবায় লইছে, তুমার টেকা, তুমি টেকা পাঠাইছো, তুমার কত কষ্টর টেকা, তুমার টেকা বাবায় ইবা হিবায় কুনুবায় নষ্ট করছে। সবতাউ ঠিক আছে বাবা, কিন্তু গাঁওর পুরানা মসজিদ খান এখনো পুরান রইলো। আমি মুতল্লিরে কইছি, নয়া করি বানাইলে 5000 ইট দিমু, দরকার লাগে আরো দিমু। না আব্বা, আপনে নিচতলা কমপ্লিট করি দেউক্কা, আল্লায় তো আমরারে ধন সম্পদ কম দিছইন না। তুমি যখন বাবারে ভরসা দিলাইছো, ইনশাআল্লাহ নিচর তালা কমপ্লিট অইযিবো। বাবারে, ইবায় চাইও না, চকুর জ্যোতি নষ্ট অইবো, চকুর গুনা অইবো। ই ফুড়িয়ে দুইবার মেট্রিক ফেল করছে, ইবারও মেট্রিক ফেল করছে। ই আমরার তেরা চাচার ফুড়ি না নি? যেতা চাচার ফুড়ি অউক, তুমি ইতা দি কিতা করো? বাক্কা বড় অইগেছে। খালি বড় নায়, বড় অইতে অইতে একেবারে বুড়া অইগেছে গিয়া। আইও, বাড়িত আই। এই, আল্লাহ মান, আমি কটাই মিয়া কুনুদিন খারাপ আছলাম না। অউ, মাইলে নেওরা তেরা মিয়ার কথায় তুই গাছো উঠলে নি? কুনু কথা না, মুখ বন্ধ করো, তুমারে আমার চিনা অইগেছে। আমারে বুঝাইয়া পারতায় না। আইজ তুমি নুরেছার বাড়ি যাইতায়, আর নাইলে আমার বাপর বাড়ি আমারে পাঠাইতায়। এই, আমরা দুইওগুর মাতর মাঝে খানোখা নুরেছারে আনিয়া ফালাইছ না। খালি নুরেছা, নুরেছা জপস কিতার লাগি? হিগুরে নরম পাইছত নায় নি? ও সোনার মাই গো, তুমার মাগুর কথা মাততাম না, তুমার কইলজাত ফার মারি ধরে। তেরা ভাইয়ে না কইলে তো নুরেছাকে চিনলাম না। ও মাইলে নুরা, তুমার আর আমার সুখর সংসারো আগুন লাগাইবার লাগি খানোখা আইয়া তুমার লগে মাতছে, ইখান তুমি বুঝো না কেনে? জোয়ান থাকতে যে নুরেছারে লইয়া কত কৃষ্ণ লীলা খেলছো, সবতা আমি জানি। বালা করছি, 100 বার করমু। মুখ সামলাইলা নাইলে গজব ঘটাইলিমু। কিতা ঘটাইলিতায়? ঘটাও আইয়া। ও ভাবি, ও ভাবি, মাফ চাইরাম ভাবি, মাফ চাইরাম। তুমি আমার কথাখানতা বুঝার চেষ্টা করো। ও কটাই ভাই, তুমারে রে বা কিতা কইতাম, বেটিন্তর লগে মাইর করিয়া কিতা লাভ অইবো? মাইর তো লাগাইয়া লইলিলে, এখন কিতা আইছত নি ধরম দেখতে? না রে বা ভাই, ধরম দেখবার সাধ আমারও মিটি গেছে, তুমারও সাধ মিটি যাউক। ও ভাবি, কি কথা নাই কথা লইয়া দরবার কররায় কও চাইন? তেরা ভাই, অউ নুরুন্নাছার কথা কইলেও নানি তান মরিচ লাগে। তেরা ভাই, তুমারে লইয়া একদিন তাইর বাড়িত যাইতাম, আমি তাইর মুখখান দেখতাম। ও ভাবি, তুমি নুরুন্নাছার লাগাল কই পাইতায়? হে, তাই তো বিয়া অইয়া তাই জামাইর বাড়ি। আমি তো ঢং করিয়া এক মাত নাই মাত মাতিলিছলাম। ও ভাবি, ইতা বাদ দেও রে কও। এরে হুন, ইতা কামর মাত অখন বাদ দে। আমরা জামাই বউর মাঝে মাইর লাগাইবার আগে চিন্তা করতায় আছলায়। তুমি কিতা আমার ঘরো কম ফিতনা লাগাইছলায় নি? হে? এই, হেদিন নু আমি ভাবিরে বুঝাইয়া তোর ফিতনা ইটা শেষ করি দিয়াইলাম। অয়, শেষ অইছে। ইনশাআল্লাহ, আইজকে তুমারটাও শেষ অইবো। আমারগু অইতো না, এগু তেড়া। এরে, তুমি কারে তেড়া কইলে? ও ভাবি, একটু রাখো, একটু ধৈর্য ধরো। এরে, আমরার বন্ধুত্ব সম্পর্কর মাঝে আমি মিছা মাতিছি রে গো। বন্ধু অইলায় নি, বদমাশ। না, পারে না, পারে না। কিতা বে, আইজ তোরে বড় খুশি খুশি লাগে। অতদিন লাল কার্ড পাইছি, অখন হলুদ কার্ড পাইছি, এর লাগি খুশি খুশি লাগে। লাল কার্ড আর হলুদ কার্ড বুঝলাম না, কুন মাঠো খেলাইরায়? ইটা তো বল খেলার মাঠো পায়। তুমি যে মাঠো খেলাইরায়, আমি অউ মাঠো খেলাইয়ার। অখন থাকি তুমি পাইবায় লাল কার্ড, আর আমি পাইমু হলুদ কার্ড। কয়দিন পরে আমি আবার পাইমু সাদা কার্ড। সাদা কার্ড আবার কুনটা ভাই? ইটা বুঝলাম না। মানে বিয়ার কার্ড। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বাবাজি, ভালা আছইন নি তুমি? যাই। ভালা আছি। শুনলাম আপনার ফুয়া দেশো আইছইন। অয় আইছইন। আর ফুয়া উতায় ভরসা দিছে, মসজিদ খানরে পাকা করি বানাইতাম। আর তুমাতান খবর কিতা? তুমিতাইন পরীক্ষাত পাস করছো নি? জি অয়, পাস করছি। এই, হুজুরর গেছে মিছা মাতিস না, আল্লার গজব পড়ি যাইবো। হুজুর, হে পরীক্ষাও দিছে না, আমি যে পাস করছি, অউ তার শরীলর জ্বলে। পারে না, দরবার করিও না। হাছা মাত মাতিয়া দুই দিন আগেও যুদি মরি যাও, তবুও ভালা, মাইনষে ভালা কইবো। আচ্ছা, তে যাইগি। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বে, ওই যে মিছা মাতলে হুজুরর লগে, মিছা মাতিয়া লাভ অইলো কিতা? আল্লার নু গজব পড়ি যাইবো তার উপরে। অইবো নে রে বা গজব, বল। আসসালামু আলাইকুম বিদেশি ভাই। ওয়ালাইকুম আসসালাম। ভাই, ভালা আছইন নি? আলহামদুলিল্লাহ, আপনে ভালা নি? আপনে নায়, কউক্কা তুমি ভালা নি? আপনে তেরা চাচার ফুড়ি নানি? আপনে নায়, কউক্কা তুমি তেরা চাচার ফুড়ি নি? আপনে আমার কথার উত্তর দিরা না। কউক্কা তুমি আমার কথার উত্তর দিরায় না। আচ্ছা, আপনে অউ লাগিয়া কয়বার মেট্রিক ফেল মারছইন? আপনে কেমনে জানলা যে আমি মেট্রিক ফেল করছি? আপনে একবার নায়, অউ লাগিয়া তিন তিনবার মেট্রিক ফেল করছইন। আপনে কিন্তু আমার কথার উত্তর দিরা না। আমি ফেল করছি, আপনারে কে কইলো? ইটা কিন্তু কইলা না আপনে। ও কলজা বানু, কলজা বানু, রানবায় তো গো সারা জীবনও, ডাকলেও ডাক হুনো না। আমি তো আপন ছিলাম না গো কলজা বানু, আমি তোর আপন ছিলাম না, আমি তোর আপন ছিলাম। আব্বা, আপনে দেখি যে রসিকর গান গাইরা, আপনে জানইন নি আমার যে ডাকাতি অই গেছে? ডাকাতি? ও মাই, ডাকাতি অই গেছে? ওই বেটি, কার বাড়ি ডাকাতি অইছে বে? হে, দিনো অইছে না রাইত ডাকাতি অইছে? তুই কিলা জানলে? এ, কলজা বানু, কলজা বানু কই বে? মাইলে নরি হুনলো নি দেখো, ডাকাতি অই গেছে চাইরোবাদি। কার বাড়ি বে? কস না কিতা লাগি কার বাড়ি ডাকাতি অইছে? ও ডাকাইতর ফুড়ি, আও তে তুমি, আমার ফুড়ির ডাকাতি অই গেছে, ডাকাতির কথা হুনি অয় না। তাই রান্দা বাড়ো নি বে। ডাকাইত? ওই। কিতা ডাকাইত? এই তো দেখা ডাকাইত করছে বে। কিতা অইছে? কস না বে। কিতা অইছে? খুলিয়া কও, কও গো মাই, মাইর গেছে খুলিয়া কও। মাই, ও মাই, আমার ইজ্জত ডাকাতি অই গেছে। আমি মেট্রিক ফেল মারছি, তা গাঁওয়ে জানলো কিলা? দূর, দূর, তুই বেড়া হবি। এই, পাস করলে গাউয়ে হুনতো, আর ফেল মারলে কিতা গাউয়ে হুনতো না নি? হ্যাঁ? আর একবার ফেল মারছত নি? তিন তিনবার ফেল মারছত। এর লাগি তুমি কিতা আস্তা গাউর মানষরে কই দিতায় নি? আমি কইতাম কেনে? চুন থাকি ফান ফসকিলে সারা গাউর মানষে খবর পায়। আর আমার অত শক্তি অইছে না, তুমরার লগে আমি দরবার করতাম। আর তুমার ফুরির খবর সারা গাউর মানষর গেছে কইতাম। অত শক্তি নাই আমার। আয় এরকম আয়, আয়, ঘরো আয়। ওই, নাও ঘরো। ডাকাতি অই গেছে, ডাকাতি অই গেছে। ইজ্জত তো ধরছে, ফেল তো করছে করছে, আবার ইজ্জত আলা। আও দে, আল্লাহ, বান্না খাইয়া তোরা সকালা। বুঝছেন? তোরা এখানে হেঁটে বাজারে যাইতাম, ডাক্তার খাইতাম না। তুই বেটা মানষর সাথে, আর আমি বেটি মানষর সাথে। তুমার লগে আমি কিলা যাইতাম? ইখান ঠিক কইছস। আমার লগে তুই আটাত পারতে না, আর তোর লগে আমি মুখবাজিত পারতাম না। তুই বড় মুখবাজ, বুঝছত নি? ইয়াল্লা, কথা লাগাই দিলাই নি, মানষে দেখলে কিতা কইবো? আসসালামু আলাইকুম, চাচা। ওয়ালাইকুম সালাম। তুমি কার ফুয়া বা? আমি ও কামাল চৌধুরী, লন্ডন থাকি। ও আচ্ছা, তুমার মা বাপ আইছইন নে রে পুত দেশো? জি না, আমি একলা আইছি। আমার দাদুয়ে আমারে দেখতা, এর লাগি আমি দেশো আইছি। ও আচ্ছা, তে আর যাও বাবাজি, তুমার দাদুর গেছে আমার সালাম দিও, কইও কটাই মিয়ায় সালাম দিছইন। জি আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আয়, অউ দেখ, মানষর ঘরো বালা মানুষ অকল অইছে, আর আমার ঘরো টেপ টেলিভিশন অইছে। বাবারে, দেশো আইছো, বিয়া করতে অউ বাবারে কইবা। গাউর বাতাস বালা নায়। আর পারো যুদি ফজরর নমাজ খান পড়িয়া মার কবর খানতা জিয়ারত করিয়া আইবা। জি অয়, যাইমু। আমি চাইছলাম ইবার আপনারে আমার লগে নিতামগি। ইনো কিলা খাইরা, কিলা কিতা কররা। না রে পুত, আগামী বছর উমরা হজ করাত গেলে তুমার গেছে কয়দিন থাকিয়া আইমুনে। বাবাজি, খাওয়া দাওয়ার কুনু অসুবিধা নাই, আবুলর মায় প্রত্যেক দিন পাক করিয়া দের। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। বালা আছইন নি বাবাজি? জি চাচা, বালা আছি। আপনি বালা আছইন? আচ্ছা, অয় বাবা, বালা। তুমার আব্বার শরীর খান বালা নি বাবাজি? জি অয়, শরীর বালা আছে। মতিন, আইও, টাইম অই গেছে। আমি তো রেডি। অখন তুমি তাইন কুনানো যাইতায় বাবাজি? আব্বা, একটু টাউনো যাইমু, আপনার কিছু লাগবো নি? না রে বাবা, আমার যেটা লাগে সকলতা আমরার গাউর দোকানো মিলে, আমার কুনতা লাগতো নায়। তে আই আব্বা। আচ্ছা বাবা। আই চাচা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। মনি, ই আমরার তেরা চাচার ফুরি, ইবার মেট্রিক পরীক্ষা দিছে। থাক, আর কুনতা কওয়া যাইতো না। এখন কোন ক্লাসে ভর্তি হইছে? আব্বা চাইরা একবারে বালা একটা কলেজো ভর্তি অইযিতা। একবারে ভর্তির মানেটা কিতা? আমি বুঝছি, বিয়া। বাবায় চাইরা বিয়া দিলাইতা, ঠিক কইছি না নি? আপনারার দেখি নাকো তালে বুদ্ধি। অখন কউক্কা, দেশো আর কতদিন থাকবা? যতদিন কিসমতো দেশর দানা থাকবো, অতদিনউ থাকমু। ইচ্ছা থাকলে উপায় অয়। কতদিন দেশো আছইন? ই দুইও বিদেশির লগে অত সময় কিতা মাতলায়? অত সময় কই মাতলাম? ও তারা আমার নাম জিগাইলা, অউ আমি নাম কইলাম। নাম জিগাইতে অতখান সময় লাগে নি? বালা করি বুঝাইয়া কওয়াত গিয়া একটু সময় লাগছে। দেখিও, বিদেশিন্তর লগে আর মাতিও না। আচ্ছা, ও ভাই, গিয়া। কাইল রাইত একটা স্বপ্নে দেখছি, বুঝছো নি? খুব ভালা লাগলো। আবার উঠিয়া দেখি তুমি ঘুমাইরায়। কিতা স্বপ্ন দেখলায়, হুনি চাইন? স্বপ্ন দেখছি, না, ইখান কইলে তো তুমি আবার স্বপ্নরে বাস্তবে নিবায়গি। আচ্ছা, ঘটনাটা কিতা কও চাইন? অত আমতা আমতা করো কেনে? খুলিয়া না কইলে তো বুঝমু কুনু বিয়া শাদির ঘটনা আছে। ঠিকউ কইছো। স্বপ্নে দেখি আমি আর আমি, না, না, বিয়া শাদির কুনু ব্যাপার নায়, বিয়া শাদির কুনু ব্যাপার নায়। মুখ বন্ধ করো। কিতা স্বপ্ন দেখছো আমার হুনা লাগতো নায়। এখন থাকি ঘুমাইবার আগে দোয়া পড়িয়া ঘুমাইবা। তো আর ইতা খারাপ স্বপ্ন দেখতায় নায়। রোজও তো ঘুমাইবার দোয়া পড়িয়া ফুতি। তুমার দোয়া পড়া শুদ্ধ অয় না, অতার লাগিও খারাপ স্বপ্ন দেখো। আমি তো খারাপ কুনতা স্বপ্ন দেখছি না। আমিনাও আমার অনেক দূরই আছিল, 400 মাইল দূরই আছিল। হন থাকি আমারে কর, "তেরা ভাই, তুমি ভালা আছো নি?" আমি উঠিয়া কইছি, "আমি খুব ভালা আছি, আমার বউরে লইয়া আমি খুব সুখে আছি।" ইখান হুনিয়া তাই অবশ্যই গুসা করছে, না নি? না, না, রাগ করছে না, আরো আসিছে। আসিছে? তাই কিতা অত খারাপ নি? ই রাইত বিরাইতে তুমার বাকি চাইয়া আসিতো? নি, আমারে ইতা কিতা হুনাইরা? আমি জানছিলাম কি ওই রঙ্গে দিন যাবে রে সুজন নাইয়া, নাইয়া হায় রে পার করো সকাল রাধা রে। এ কই গেল বে? ও ভাই সাইন। ও ভাই, ও টুলো খানা নিয়ে নেবো। এ রে, ফুয়াইগুর মতি গতি বালা দেখের না আমার। পরীক্ষা তো ফেল মারলো। প্রতিদিন এক কথা বালা লাগে না। পরীক্ষা, পরীক্ষা, পরীক্ষা। ফুয়া যে দুদিন ধরি ঘরো ভাত খার না, ইতা দেখছিলায় নি? ইতা আর কয়দিন চলবো? কিতা চলবো? কইরাম, ইলা আর ভাত কয়দিন খাইতো নায়? বিয়া না করাইয়া দিলে ঘরো ভাত খাইতো নায়। তেরা ভাইর যে ফুরি, ওগু তার পছন্দ। আমি তারে 6 মাস বাদে বিয়া করাইয়া দিমু। ই 6 মাস পর্যন্ত যেন হে ঘরো ভাত না খায়। ই কিতা কও? 6 মাস না খাইয়া থাকবো কিলা? তে 2 দিন থাকলো কিলা? এরে, কও 6 মাস, ও ফুড়িরে লইয়া এক জেরা স্বপ্ন দেখতো। স্বপ্ন দেখিয়া কুনুমন্তে খেঁচা মারি ছয়খান মাস কাটাইলেই তো আমি গরিবরও থুড়া ভাত বাঁচলো। দূরো, ইতা মাত বাদ দেও। 6 মাসর মাঝে যদি ফুড়ির বিয়া অই যায়? আল্লায় নিয়ত ওখান করাইবা। আমি তো ওখানটাও চাইরাম, ও ফুড়িগুতার বিয়া অই যাইতো। বাড়ির কান্দাত বিয়া অইলে কুন্তা অইয়া হারলেও দেখবায়, বাপর বাড়ি দৌড় মারি গেছে গি। এর আগে দেখো, তুমার ফুয়া নি বাড়ি থাকি একবারে বারাইয়া যায় গি। গেলে গি তো বালা। ফুয়ায় লাল সিগনাল দেখায়, আর মায় লাল সিগনাল মারে। কটাই মিয়া, তুমি শেষ। আমি জানছিলাম কি এই রঙ্গে দিন যাবে রে সুজন নাইয়া। নাইয়া এরে পার করো সকাল রাধা রে। আমারে পার করো তুমি। কও, কিতা কইতায়? এরে, আব্বারে রাজি করাইছি। তুমার লাগি তো পরীক্ষাত ফেল করছি। তুমার চিন্তায় বালা করি পড়তামও পারছি না। আমি কিতা পাস করছি নি? আমিও তো চিন্তা করছি। এর বাদে খবর পাইরাম তুমি বিদেশিন্তর লগে যে রসে রঙ্গে মাতরায়। কোন বেইমানে কইলো? তুমি আমারে বেইমান কইলায় নি? তুমারে বেইমান কইতাম কেনে? এদিনকে আমার নিজর চউখে দেখছি তুমি তারার লগে গফ কররায়, এরপরে দেখছি মাখনর লগে চক্কর দিরায়। পাইরাম দিলাম কি? এই, এই সালাম পরে দিবে। তুই আমার ফুড়ির লগে ফুটুর ফাটুর করস কিতার লাগি? হ্যাঁ? তোর কারণে আমার ফুড়ি কিতা মেট্রিকো ফেল মারছে। একবার, দুইবার, তিনবার ফেল মারছে। তিনবার। এই হুন, মেট্রিক পরীক্ষাত পাস করিয়া আমার ফুড়ির লগে মাতবে। আপনার ফুড়িও তো ফেল করছে। হ্যাঁ? তাইও ফেল, আমিও ফেল। ফেলে ফেলে এখান অই গেছি। ফেলে ফেলে এখান অই গেছত। বড় সুন্দর মাতলে রে। তোর শরম করে না নি বে? শরম করে না নি? আর যদি, এই, যা, যা গি, যা গি কইলাম। যা গি আমার কান্দা থাকি, যা গি। এই ফেলে ফেলে বুলে এখানো। ফেলে ফেলে বুলে এখানো। যা গে ফুয়া, কিতা কইতাম? বুঝছো? ও বা, ও ফুত, মায়ের চেষ্টা করছে তো কম করলাম। মা কইতাম নায়, তুমি আনা খাইয়া থাকো, তুমি খাইও লুকাই লুকাইয়া। ওলা ছয়টা মাস পার করি। বুঝছি, ইলা অইতো অইতো নায়, আমি আমার কাম করতাম অইবো। ও বেটা, এজরা লজ্জা শরম রাখিস, বিয়া বিয়া করি পাগল অই গেলে। ফরজ কাম দিলাইলেউ আদায়। দূর বাগে সর। বিয়া করি তুই কিতা খাইবি আর বেটিরে কিতা খাওয়াইবি? একবার চিন্তা করি দেখছিলে নি? ঠিক আছে, আপনার কান্দা থাকি গেলে গি তো আর বিয়ার কথা কইতাম নায়। ও বেটা, ও পুত, ও বাবা, হুনি যা রে বাবা, বাবা। ও পুত, ও বাবা, ও পুত, হুনি যা। আসলে কটাই ভাই, বিয়াটা যদি দিলাইতাম পারতাম, তে আমরা দুইজনেও দুইটা ফরজ কাজ থাকি মুক্ত পাইলাম অনে। আসলে ঠিকউ কইছো, ভাইসাবর কথা কুন্তা ফিরত দিও না, আমরার ফুড়িগুতা সুখে থাকবো। এরে হুনো, ইনো তো আর বাড়া দিরায় না, দূরই নায়, কান্দাত দিরায়। আর আমি ফুয়ার বউ হিসাবে নিরাম না, ফুড়ি বানাইয়া নিমু। কিতা কইতাম বা কটাই ভাই, আমার মনে তো আর সায় দেয় না বা। ফুড়ি কিতা সারা জীবন ঘরো রাখি দিবায় নি? এরে হুনো, বিয়া তো দেওয়া লাগবো, ভাইরে দিলাও, ভাইর ফুয়ার লাগি নেই কি? যদি মানো, তে সামনের শুক্রবারে বিয়া। আলহামদুলিল্লাহ ভাই, আমি রাজি আছি। আমি যেলা পারি তানরে বুঝাই। তুমি কিতা বুঝাইতায়? আমার কিতা বুঝ নাই নি? বিয়া শাদির ব্যাপার, এক জরা ভাবনা চিন্তা করা লাগবো। ভাইরে বা, অত লম্বা অইস না। আমি মানুষ বালা, আমার ফুয়াও বালা, দেখ চিন্তা করি। অখন আমি যাইরাম গিয়া। ভাইসাব, চিন্তা করবা না, আমি রাজি আছি। তুমার বুদ্ধি শুদ্ধি কুনদিন অইতো? বাড়ির কান্দাত বাড়ি। ইতা সুযোগ কেউ হাতছাড়া করে না। ভিতরে ভিতরে আমিও তো রাজি বে। তান লগে এক জরা মোশন লইলাম। না, ইখান আমি বুঝছি। তুমার যে তাইরে পছন্দ লাগছে, ইখান আমি বালার লাগি বুঝছি। আপনে টেকার কুনু চিন্তা করবা না, টেকা যা লাগে আমি দিমু। আপনে খালি বিয়ার তারিখটা ফালাই দেউক্কা। মনো করো পড়ি গেছে, কিন্তু বিষয় অইলো টেকা পয়সা একটু বেশি লাগবো, কারণ তারা তো তুমার মা বাপরে তুকাইতো নায়, বুঝরায় তো বিষয়টা। আর অনকু বাংলাদেশর মানষর বুকুত ডর লাগি গেছে, বুঝছো নি? বিভিন্ন বিদেশি অকলে বুঝরায় তো আর ইতা কারবার। ইতা চিন্তা করিও না, আমি যুদি আমার 14 লম্বর মারি দেই, তে তাইন তাইন বুঝিলিবা। মনো করো আইজ থাকি তেরার ফুড়ি তুমার ঘরর বউ, তুমি তাইরে লইয়া স্বপ্ন দেখো। আমি জানি আপনে ইখান পারবা। রাইত ঘরো আইন জানো, বাকিটা দিলাইমু। না, ই তো দিবায়, আল্লায় তুমারে দিছে বা, তুমি তাইন না দিলে আমরা পাইতাম কিলা কও চাইন? চাচার তো অভাব অনটনে দিন যার, বুঝরায়? তুমি তান লাখান মানষে দিলে চাচার চল যা। আচ্ছা, মানে যাও, বাড়িত গিয়া বাংলা বই দেখো, বুঝছো নি? রোমান্টিক। চাচা ঘটনা ঘটাই দিবো। যাই কি? আসসালামু আলাইকুম। বাবাজি, তুমার বাপ বাড়ি? জি, বাড়ি। ও বাবাজি, তুমার বাপর গেছে যাইতাম বিয়ার দাওয়াত লইয়া। আমার ফুড়ির নু বিয়া লাগাই দিছি, তাও আবার আমরার কটাই ভাইর ফুয়ার লগে। যাইতে অইবো কিন্তু সব। তুমি তাইন যুদি না যাও বা, ইতা কুলাইয়া দিতো কে চাচার? হ্যাঁ? মনে করি যাইও। চিন্তা করো কিতা বা? অউদিন কুনু কাম রাখছো না কিতা? যাইবায়, হ্যাঁ? যাইবায় রে বা, খুশি অইমু রে বা। তুমি তাইন না গেলে কে যাইতো? কই বেটা, কই বে, বিয়ার বাজারো অত দেরি করইন নি? কিবায় কিবা তোর মামুয়ে কাপড়র দোকানো বাড়ছা। যা রে পুত যা, বাপর লগে বাজারো যা। এরে হুনো, কাপড়খান একজরা লাল দেখিয়া আনিও, ফুল উল বেশ অই যায়। অইছে, তুমি আর আমারে হিকানি লাগতো নায়, কত হাঙ্গার বাজার করো। তো আখতা ধরি কাট্টুশ আলী ভাই, কিতা লাগি বা? কইরা, আগে কাপর চাটা শেষ করি দে। আচ্ছা, ও চাটা কে বানাইছে? চা? চা তো আমার ফুড়িয়ে বানাইছে। এর লাগি তো কই, ফুড়ির কপাল বালা। যে ফুড়ির আতর চা বালা, ই ফুড়ির কপাল বালা। আচ্ছা, এখান কথা কও চাই। ও, আমরা ফুবর গাঁও কামাল লন্ডন দিয়েছিল। ফুবর গাঁওর কামাল। ও, লন্ডনি কামাল। ও। চিনি বা। কেনে? তে তো আরো সুযোগ অইল। ও কামাল লন্ডনির ফুয়া কেনে আইছে জানো নি? আমি কিলা জানমু বা? তুমার ফুড়িরে বিয়া করার লাগি লন্ডন থাকি হে আইলো। আর তুমি জানো না? না, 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 তেরা ভাই। ইখানটা তো আমি মানিয়া নিতাম পারলাম না। ও কাট্টুশ আলী ভাই, আমার ফুড়ির বিয়া তো কটাই ভাইর ফুয়ার লগে আগামী শুক্রবারে। আর আমিও তো গ্রামর সবরে দাওয়াত দিলাইছি রে বা। না, তুমি যুদি রাজি না অও, তে আর আমি কেনে আগ বাড়তাম? আমি তো মনো করো যে চাচার ফুড়িরে যুদি মাতিয়া দেই, টেকা 2-4 লাখ টেকা আমার পকেটো হামাইবো, বুঝছো নি? অবশ্য তুমার ফুড়িরে মাতিয়া দিলে তুমার লগে আমার যে সম্পর্ক, টেকা পয়সা তো নেওয়া গেল না, বা নিলাম না। ভাইরে বা, তুমি অইন্য কেউরে মাতিয়া দিলাও, আমি আমার কথা আর হেরফের করতাম পারতাম নায়। কিতা কও, কলিজা বানু? কাট্টুশ আলী ভাই বড় আশা করি মাত আনছইন। দেখো না চিন্তা করি, ফুড়ির সুখর কথা চিন্তা করো। ইনো বিয়া দিলে ফুড়ি লন্ডন যাইবো, লন্ডন। ভাবি একবারে মুরো গেছইন গি। ভাবি একবারে জাগা মতো গিয়া পৌঁছি গেছে। কই লন্ডন আর কই বাংলাদেশ। এরে হুনুক্কা, খরচও কম, বুঝছইন নি? তার মা বাপ রইছইন বিদেশ, আর হে একলা আইছে বিয়া করতো, বুঝছইন নি? বিয়ার এক সপ্তাহ বাদে আপনার ফুড়িরে নিয়া বওয়াইবো বিমানো। আর বিমানো বওয়াইলেও কই? লন্ডন। ও কাট্টুশ আলী ভাই, আমার ফুড়ির বিয়া তো আগামী শুক্রবারে। আমি তো গাঁওর সবরে দাওয়াত দিলাইছি রে বা। নো চিন্তা, তুমি যেহেতু কইছো শুক্রবারে তুমার ফুড়ির বিয়া, বিয়াও শুক্রবারে অইবো। ইনো চিন্তার কুনু কারণ নাই। খালি অউ দেশি মালর জাগাত বিদেশি মাল আইয়া বইছে। আমি কটাই ভাইর গেছে কিতা জুয়াব দিমু? আর অউ এলাকার মানষে আমারে কিতা কইবো? ই চিন্তা তুমার না, ই চিন্তা আমার। কটাই ভাইরে যদি আমি 14 লম্বর একটা মারি দেই, মানে বিয়ার মাত যদি, মানে ই বিষয়টা যদি আমি বালা করিয়া বুঝাইয়া কই দেই, তাইন বুঝবা। আর গাঁওর মানুষ ইনো আসলে বড় কিচ্ছু নায়, বুঝছো নি? এরা আইতো, আইয়া খাইয়া, চাইরটা খাইয়া যাইতো। খাইয়া তো ওখানে তো দোয়াও করে না, যায়গি। তে তো ভালা অইছে। ভাইসাবে যদি কটাই ভাইসাবরে বুঝাইয়া কইন, তে আর কুনতা লাগে নি? না, আর কুনতা লাগে না। আচ্ছা, অউ তুমার মত কিতা অখান কও, আমি তানরে সবটা বুঝাইয়া কইমু। ও কাটের আলী ভাই, আমার ফুড়িরে কিতা হাছাউ লন্ডন নিবো নি? ভাইসাবে হাজার হাজার মানুষরে লন্ডন পাঠাইয়া দিরা, তুমার কিতা ইটা চউখো লাগে না? ও, ইটা আসলে মানে আপনে আসলে আমার মর্ম বুঝরা না। ও ভাবি গেছইন আমার জাগাত, বুঝছইন নি? আচ্ছা হুনো, আমি অনে যাইরাম গি, কাইল কটাই ভাইরে গিয়া বুঝাইয়া কইমু, বুঝছইন নি? আর শুক্রবারে বিয়া অইবো, ফুড়ি লন্ডনো যাইবো। কাট্টু সাদির কথা মাথা লাগবো বা। যাইরাম গি। আচ্ছা। যাই, ঠিক আছে। ভাইরে, জন্ম, মৃত্যু, বিয়া, সবতা আল্লার আতো। মনির রিজেকর দানা আমার ঘরো আছে। তুমি বেজার অইও না ভাই। না রে ভাই, তোর উপরে আমি বেজার নায়, তুই সুখে থাক। ভাই, একলগে চলাফেরা করো, তুমি বিয়াত অবশ্যই আইবা। আচ্ছা, অবশ্যই থাকমু নে রে ভাই। ও তেরা মিয়া, তেরা মিয়া, কাট্টু শালি আমার ইটা কিতা হুনাইলো? হাছানি, আমি নু আস্তা গাঁও দাওয়াত দিলাইছি রে ভাই। ও কটাই ভাই, দাওয়াত দিছো বালা কথা, আবার না করি দিলাও। কটাই ভাই, লন্ডনি দামান, আচ্ছা করতাম চাইরাম না রে বা। বিয়ার দাওয়াত, তুমারও দাওয়াত, বউরে লইয়া, আর ফুয়া গুতারে লইয়া আইও, খুশি অইমু। ও তেরা, তুই আমারে ই কিতা হুনাইলে? আমার ফুয়াগুয়ে নু তোর ফুড়িরে মন থাকি বালা পায় রে বা। ইখান যুদি আমার ফুয়ায় হুনে পাগল অইযিবো রে বা, পাগল অইযিবো রে বা তেরা মিয়া। ভাইসাব, আপনে খালি আপনার ফুয়ারটাউ দেখলা, আমার ফুড়ি গুতা লন্ডন যাউক, ইখান আপনে চাইন না নি? হাছাউ কইছইন ভাবি, মায়ে চায় তার আদরর বাইচ্চাইন সুখে থাকতো, কিন্তু আমি যে এক বাবা, আমার বাইচ্চার তো আমার চউখর সামনে তার বুক ভরা আশা আর রঙিন স্বপ্ন বিলীন অইযার। আমি বাপ অইয়া কুন্তা করতাম পারলাম না। সব মা বাপেউ চায় তার বাইচ্চারে সুখে রাখতো, কিন্তু সুখে রাখতো পারে না। ইগু তার জ্বলন্ত প্রমাণ, আমি তার প্রমাণ। আমি এক কুলাঙ্গার বাপ। বিয়ার তারিখ পড়ার বাদেও বিয়াটা ভাঙ্গি গেল। আর আমি চাইয়া চাইয়া দেখলাম, সব কাম শক্তি দি অয় না ভাবি। যুদি শক্তি দি অইতো, তে আমি কটাই মিয়া জীবনর সব শক্তি অনো ঢালি দিলাম অনে তুমার উঠানো। সম্মান, কটাই মিয়া সারা জীবন সম্মানর ডন্ডা রাখছইন। আইজকু অউ সম্মানর কারণে তুমাতান উঠান থাকি কটাই মিয়া যাইরা গিয়া, কটাই মিয়া যাইরা গিয়া। ও ভাই, কটাই মিয়ার বদুয়া লাগি দিবো। তাইন যে শক্তির মাত মাতিয়া গেলা, ইখান কিতা কানোদি হামাইছে না নি? যাও, ঘরো যাও। খাড়াও, তেরা মিয়া। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাইসাব, আপনে কিলা কিলা? না আইয়া পারলাম না তেরা মিয়া। দুই দিনর দুনিয়া, অত লোভ করা বালা নায়। লোভে মানুষ ধ্বংস অয়। ভাইসাব, কুনু দুষ করি থাকলে কউক্কা। আমি তো মানুষ, আমার তো ভুল অইতো পারে। ও ফুত, বেকুবরে বুঝাইয়া ক। চাচা, মমিন আমার বন্ধু, তার লন্ডন বউ বাইচ্চা আছে। হে মাঝে মাঝে ইলা দেশো আইয়া বিয়া এখান করিয়া যায়। ইবার আপনার ফুড়ি তার শিকার। ই কিতা? দামান্দে আরো খান বিয়া করছে নি? হিকান তো কাট্টু শালি আমারে কইছে না। দূর বেটা বোকা, নিজর ফুড়িরে বিয়া দিরে রায়বারর কথা হুনিয়া তার মা বাপরে না তুকাইয়া। ইতা কিতা আপনে হাছা কইরা নি? দূর বেটি বেলাজ, অন্দর মহলো যা। ঘরর বেটিন যুদি মুরব্বি অই যায়, তে ই বাড়িত আর কুনু রহমত আয় না। ভাই, আপনে আমারে বহুত বড় বিপদ থাকি বাঁচাইছইন। আমি বাপ অইয়া আমার ফুড়ির সারা জীবনটা নষ্ট করি দিছলাম। আপনে আমারে বাঁচাইছইন। আমি চিরঋণী আপনারার গেছে। হুনো, মানুষে না বুঝিয়া অনেক সময় অনেক ভুল করি। টেকা মিয়া, কিতা অইছে রে? তোরে আইয়া অত অসহায় লাগে কেনে? কুনু সমস্যা নি? কটাই ভাই, আমার সমস্যা অইলো আমার লোভ, লোভ করি আমার ফুড়ির জীবনটা নষ্ট করিলিছলাম রে বা ভাই। কটাই ভাই, আমি আমার ফুড়িরে বিয়া দিবার লাগি আইছি না, আমি আইছি তুমার গেছে মাফ চাইবার লাগি রে বা ভাই। দূর পাগল, মাফ চাইয়া কিতার লাগি আমারে ছোট করে তুই? ভাইসাব, আমরার ফুড়িরে আপনার ফুড়ি বানাইয়া আনতে কুনু সমস্যা আছে নি? সমস্যা? কুনু সমস্যা নাই, সব আল্লার ইচ্ছা। টেরা মিয়া, আমরারে লোভ আর লালসায় এমন ভাবে বিস্তার করছে, এমন ভাবে গ্রাস করিয়া রাখছে, আমরারে লড়বারও দেয় না। কটাই ভাই, আমারে আর শরম দিও না, আর জীবনে লোভ করতাম নায় ভাই। এরে, হুনরায় নি? আমরার ফুয়ারে নু তুকাইয়া মিলের না। ই কিতা কছ বে?